25，後春，海陸鄉野奇談，詹益雲。頭擺，漢人來到臺灣時，連搶帶騙，佔有原住民个土地，客人較慢來臺灣。平洋个位所大部分分學老人佔去咧，故所以客人大體都來到山面頂開山打林。該量時荒地多人少，山林田耕作辛苦，收益少，加到猴群捉草搣沙，非常熝人，摎農產品喪淨淨。農家人進食就落無食，繳無目汁。該量時，山面平托摎旱田个位所，大體都會種包粟、粟仔、番薯這兜農作物。有水个山田正有蒔禾仔，無水个田也有蒔禾仔，毋過該毋係蒔，該係點穀種，產量少。包粟到好拗時，味道甜甜，打生食都食得。猴仔當聰明，到好拗時，分人採收忒，就無好食咧。故所以該兜猴仔，婦人吂收成時，就先下手為強，來拗包粟咧。猴仔一下來就一大群一大群，越光打陣，全毋驚人。該兜猴仔當爽人，拗一包夾肚夾下，又去拗一包夾肚夾下。原旦夾好个就跌地泥下，拗一包跌一包，拗一包跌一包，等到歸園拗淨淨，一條猴仔斯帶走一包，實在還爽人。猴仔走忒了後，滿地泥个包粟，該包粟吂好拗時，收收轉來，除了畜頭牲以外，吂熟个包粟，曬乜無效，耕種人進食有目汁，叫到無目汁，又奈該兜猴仔毋何，實在還艱辛。𠊎姆講，有擺猴群又來，看到包粟園肚斯一隻細妹人在該挷草，歸群猴牯擠兼來，強強摎該細妹人个衫褲扯爛忒。該細妹人奈該兜猴牯毋何，嗄分該兜大猴牯強姦忒去，實在還衰過。聽講，分猴仔強姦過个細妹人，斯像人發大病樣，黃頭嬌嘴，毋成人形。